สัมพุทธัสสะ ยามนั้นเตโจเศรษฐีก็หื้อคนในเฮือนแห่งต๋นมาขึ้นบิดเอาใบปู มอบหื้อนางมาริกาแม่เสี่ยวอันมาสู่บ้านเฮือนต๋นว่า ดูราแม่เสี่ยว ได้มาแอ่วบ้านข้าบ่มีน้ำก๊าของขาย ขอปั๋นใบปูได้ บ่เอาก๊า ต๋ามใจ๋แม่เสี่ยวว่าจักเอาไปแลกซื้อขาย สุดแล้วแต่หัวใจ๋แม่เสี่ยวเต๊อะ ในวันนี้ข้าจักขอเอายาโมเสี่ยวไปโตย จักปาเอาไปกิ๋นแขกแก้ว กั๋นว่าเสร็จเมี้ยนแล้วก็จักเอาป้อเสี่ยวขึ้นไปส่งเถิงบ้านแลว่าอั้น ตะถา ในกาละยามนั้นนางมาริกาหน้าด้าน หน้ามันบ่นวลโน่นนี่ หน้าด้านน่ะ ก็หาบเอาใบปูไปเถิงบ้านยามแลง มันกึ๊ดกิ๋นแหนงอยู่คะคอย ด้วยกึ๊ดน้อยใจ๋ตั๋วว่า กูนี้มีผัวบ่เหมือนต้าน ผัวบ่กึ๊ดอ่านกั๋นสัง ห่อเฮือนปังยวะหยาด ยามเมื่อฝนตกสาดเปียะหำ มืดฝนดำ ตังเหนือตังใต้ กึ๊ดยากไปจักนอนควาย เป๋นดีใค่ต๋าย หื้อป๊นวิบาก สังมาตุ๊กข์ยากเหลือใจ๋ ผืนขั้วใบ ผ้านุ่งก็มาปุดขาด บ่มีเสื่อสาดรองนอน บ่มีมุ้งหมอนผ้าห่มอยู่ เดือดจ่มตึงวัน อยู่กับกั๋นก็ยิ่งตุ๊กข์ กึ๊ดสังมาบ่ลุกสักลาย กูมาเสียดายเตโจป้อเสี่ยว แล้วมาหันบ่าเดี่ยวใจ๋ขาดใจ๋ต๋าย เปิ้นเป๋นนายก๋ายเป๋นเจ้า เป๋นเศรษฐีมั่งเต้า มีเข้าของสมบัตินองเงินใจ๊จ่าย กึ๊ดสังก็ง่ายสบายดี เมื่อยามหัวตี้ตั๋วเปลี่ยว กูเอาป้อเสี่ยวเตโจตึงดี อี้วะ นางมาริกา มาเอายาโม อี้ตุ๊กข์อี้หลอก แต่ก่อนกูลืมเอาเตโจอี้หลอก ถ้ากูเอาเตโจบ่าเดี่ยวนี้กูสบายแล้ว อี้นะ โอ้ อันนี้อั้นเนาะ ฮะ นางมาริกาเดือดจ่มหื้อผัวมัน ว่าสะปะสะเปด ว่าผัวมันบ่กึ๊ดอะหยัง ว่าหัวเฮือนปังยวะหยัดก็บ่ซ่อนบ่แป๋ง ยามฝนตกก็ปะโต้ฝนหัวเปียะ ผ้านุ่งครัวใบก็บ่เป๋นซากเป๋นสีหรอก โอ้ สะปะสะเปดมันจ่มนะ เมื่อยามมาหัวตี้กูเอาเตโจเหียก็ยังดี มาเสียตี้บ่าห้ายาโม ผีห้าร้ายเจ้นกว่าเตโจ กูจิ่งเมามัวแจ้งด่าหื้อมึงเป๋นห้าต๋ายเถิงวันนี้แลนา ส่วนอันว่าเตโจและยาโมก็จวนกั๋นไปกิ๋นแขกแก้ว กั๋นว่าเสร็จเมี้ยนแล้วก็เอากั๋นกลับคืนมารอดเถิงอาณาเขตบ้าน สองเสี่ยวจิ่งตานปราศรัยกั๋นว่า เฮาจักลองใจ๋แห่งเมียเฮาว่าผู้ใดจักดีและบ่ดี เปื้อหื้อฮู้ตั๋วตึงเมือง แม้นว่าจักขดเคืองจ่มด่า หรือมาว่าเสียหาย ดูถูกคนใจ๋ผัวขิ้น กล่าวกำดูหมิ่นดูแคลน มาจากกำแสบแก๋นแตก ยอ หรือว่ามาจ๋าล่อเอาความเมียผู้ใดใจ๋งามสัตย์ซื่อจักได้จื้อว่าคนดี เมียผู้ใดใผมีก๋องวัดใจ๋อ่วงฮักผัวต๋น แม่ญิงกั๋วตางบาป อยู่ต๋ามสุภาพแม่ญิงดี ใผจักเป๋นผัวผีและเมียเผต ใผจักเป๋นผัวเต๊ดและเมียแสง ก็จักได้ฮู้หันแจ้งกั๋นในวันนี้แหละนาเสี่ยวเหย เสี่ยวเตจูกับเสี่ยวยาโมก็มาปึกษาหารืออู้กั๋นว่าเฮาไปลองใจ๋เมียเฮาบ่ นี่นะ ว่าเมียใผดีใผบ่ดี เออ ลองด้วยประก๋านฉันใด ลองฟังไป ตัสมิงคะเน ในขณะยามนั้น อันว่ายาโมก็เอาตั๋วลงนอนกิ้งเกือก หื้อเป๋นเปือกกาตมโดยฝุ่น หื้อดินมามุ่นเต๋มตั๋ว ผมเผาบนหัวหยันยุงนอนแก๋ม มาฝุ่นฟุ้งเยียะมายเมา หื้อเตโจเฟือเอาเมือส่งบ้าน แล้วร้องเรียกต้านนางมาริกา ว่าขอแม่เสี่ยวรีบลงมาฮับเอายาโมสหายเจ้ามันเมาเหล้า อี้ลอ อันข้าเฟือมาส่งหื้อนี้แล้ว ขอแม่เสี่ยวแก้วจุ่งมาเอา เสี่ยวเฮาก่ำลังเมายิ่งล้ำ ใผบ่มาเอาก็บ่ได้ ข้ากอดคอเสี่ยวไว้ดาดาว กั๋วมันล้มเต้าตึงยืน ย้อนว่ามันเป๋นก๋างคืนเย็นค่ำ เดือนก็บ่พร่ำสว่างแจ้ง กั๋วเสี่ยวเอ็งแม่งนอนต๋าย จึงนำมาส่งหื้อนางนี้แหละนา หื้อยาโมไปนอนกิ้งเกือก ขี้เปอะ อะหยังต่างๆ เต้า ตั๋วมีก้าขี้เปอะ เสื้อผ้า ผมหยันยุ่งลุงลัง เมาโซเซ็ดโซซัง แล้วแต่งเมาน่ะ บ่ใจ้ไปกิ๋นเหล้าเมาน่ะ แต่งเมาเหล้าเนี่ย จะลองใจ๋เมียมันอีกอะ หื้อเตโจเฟือมาโหลมาส่งบ้าน มาเถิงอันปากประตู๋บ้านตี๋นคันไดหยังก็เอิ้นหื้อนางมาริกา มาเอาอันป้อเสี่ยว ไปนอนไปหยัง ปั้นดั่งนางมาริกาปาโลได้ยินกำเตโจว่าอั้น ใจ๋นางหมิ่นสั่นละโลด นางก็มาคิ้วขดปายใน จึงเอิ้นลงไปบ่จ๊าว่า ข้านี้บ่ลงไป ผัวจังไรผีบ้า ยินกั๋วมันฆ่าตี๋หัว จุ่งละตั๋วมันไว้หั้น มันต๋ายก็ต๋ายกั๋น มาหันแต่กำกิ๋น ป่อยนอนเหี้ยดินฝุ่นหญ้า กูบ่ออกหน้าไปเอา นี่ โอ้ นางมาริกาว่า โอ้ ป่อยมันไว้หั้นอี้ลอ ใผมันไปกิ๋นคนเดียวมัน ข้าตึงบ่ลงไปเอาอี้ลอ ยามนั้นเศรษฐีเก๊าเตโจทะลิเฟือเอาสหายปิ๊กเครือปิ๊กขึ้นไก๋ปอกกะบ้านต๋น แล้วก็หื้อยาโมอาบน้ำ เตโจก็เลยเฟือเอาเสี่ยวมันปิ๊กเมือบ้านมันเหีย เพราะนางมาริกามันบ่เอาอะ มันด่ามันว่าสะปะสะเปด ต๋ายก็ดีอะเนาะ ฮากเลือดเล่านัก เขาถึงว่าดีลอ เพราะนั้นผู้จายเฮาฟังไว้นะ เฮาต้องดูจิตใจ๋เมียเฮาดีกับบ่ดีนี่นะ เตโจก็เลยเอายาโมเมือบ้านมันปู้นก่ะ เอาเมืออาบน้ำอาบหนองอย่างดีๆ เปลี่ยนผ้าเปลี่ยนครัวเนาะ แล้วก็เตโจก็ไปนอนกิ้งเกือกขี้ฝุ่นขี้เปอะนี่ แป๋งผมยันยุ่งนี่ แต่งเมาเหล้าปัดส่งปัดเซ หื้ออันปู่ยาโมนี่เฟือลอ เอาไปส่งบ้าน ลองใจ๋เมียมันน่ะเนาะ ส่วนเตโจจายเศรษฐีก็ลงนอนดินนาเด เกือกกั๋ว ฉีกเสื้อผ้าปุดขาด เอาตั๋วขาดด้วยฝุ่นและดินทราย เยียะต้าวหงายดั่งเมาเหล้า หื้อยาโมเฟือเข้าประตู๋บ้านแล้วก็กล่าวต้านเซิ่งนางจันตา ว่าวันนี้นาเตโจกิ๋นปอนัวเมาเหล้า ไปกิ๋นแขกเก่าสหาย จึงเมาหลายเต๋มตี้ มาบัดนี้ใค่อั๊วใค่ฮาก ข้าจึงลากเฟือมาส่งนี้แลนา ยามนั้นนางจันตาหน้าไท้จึงรีบได้เร็วไว เนี่ยเปิ้นรีบได้เร็วไวโลด ลงเฮือนไปฮับเอายังเตโจเจ้าเศรษฐี จ๋ากำดีอ่อนอ้อย ว่าข้าม่อนน้อยยินดี อันเสี่ยวมีคุณนาได้เฟือมาส่งบ้าน ขอป้อเสี่ยวจุ่งอด จุ่งอด จุ่งอดเฟือ หื้อเมือสู่บนเฮือนก่อน หื้อเบาผ่อนหายเมา นางก็รีบนำเอาน้ำอาบมาจำระคราบฝุ่นทราย จันตานายน้องลา รีบเปลี่ยนเสื้อผ้าครัวใบ แก่ใส่ใจ๋ผัวต๋น รีบเววนบีบกั้น พับตั๋วนั้นก๋านยา โดยมโนมนาอันฮักยิ่ง ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิธิตาขีญาวิเศษ กล่าวฮองเหตุเตโจยาโม ผูกถ้วนสอง นิยายกองแบบเบา มีมากเต้าเหลือหลาย ขอหื้ออดใจ๋ฟังไปผูกถ้วนนา ผูกนี้จ๋าเต้าอี้เต้านี้ ก็วางลงก็บังคมสมเร็จเสด็จ สาธุ ดีแล้ว เสียงบ่ปอดี แต่จบลงไปดีแล้ว เออ อันเนี้ยญาติโยมตังหลายเนาะ เป๋นนิยายปรำปรา มีคติสอนใจ๋ ระหว่างผัวเมียสองกู้เนาะ กู้นึ่งก็คือเตโจกับนางจันตา อันนี้เปิ้นดีเนาะ เปิ้นฮักกั๋นแปงกั๋นอู้กั๋นม่วน ส่งกั๋นปอ บ่ผิดบ่เถียงกั๋นสักเตื้อ ขนาดเศรษฐีเอาคำมาจ้างหื้อผิดกั๋นน่ะ ก็บ่ผิดอะ ถูกเอาคำไปส่งเนี่ย อย่างใดก็บ่ผิดกั๋นนี่หรอก ข้าแกล้งอย่างใดมันก็ตึงบ่โขดอีกว่ะ ก็เลย โอ้ เอาคำนี้ไปคืนหื้อเศรษฐีเหีย ส่วนยาโมกับนางมาริกา ปะโธ่ อันนี้จิบ่ได้เลย เหมือนกับไฟกับขี้ฝอย ขี้ฝอยมีอยู่หั้น เอาไฟจ้งเข้าใส่ บุบบับบุบบับ เอ้ย ไหม้ เวยขนาด เออ อันนี้ก็ฟังไว้ เป๋นคติสอนใจ๋เนาะ เอ้า ผัวเมียบางคนนะ เปิ้นเฒ่าเปิ้นแก่แล้ว เปิ้นก็ยังฮักกั๋นอยู่นะ โต้ มีหยังปันกั๋นกิ๋นโด้ หยอกล้อกั๋น ป้อนข้าวหื้อกั๋น นี่เปิ้นฮักกั๋นแต๊เนาะ อันนี้ก็เป๋นเรื่องเป๋นราว ยืดยาวสาวกว้าง เฮายังจะได้ฟังผูกถ้วนสามแถมต่อไปเนาะ ในวันพัดหน้าปู้นเน่อ พัดนี้มันจบผูกถ้วนสองไปแล้ว ก็บ่เป๋นหยัง อ๋อ โทรมาแล้วอี้ อ๋อ โทรก็โทร โทรก็ฮับ เออ ฮับไปละ เอ้า ญาติโยมตังหลาย ต๋อนนี้ก็เปิดโอกาสเนาะ หื้อญาติโยมได้โทรเข้ามาเช็คสัญญาณ ว่าฟังประทีปธรรมคืนวันนี้ เข้าใจ๋มากน้อยแค่ไหนอย่างใด ม่วนก็บ่ม่วน เครียดก็บ่เครียด เนาะ ก็ฟังกั๋นไป จบลงไป ต่อนี้ไป ก็คงจะเปิดโอกาสอะ หื้อญาติโยมตังหลายได้เช็คสัญญาณเข้ามาไถ่ถามกั๋นเนาะ เปื้อแก้ง่อมแก้งัน แก้ความเครียดอย่างไว้กะ อย่างนั้นนะ ก็ต๋อนนี้ก็เวลาเต้าใดนะ โอ้ เวลา 21 นาฬิกากับแหม 25 นาที เนี่ย อันต๋ามธรรมดาเฮาอู้กั๋นทั่วไป 9 โมงเนี่ยเนาะ 9 โมง 25 นาที เนี่ย ถ้าเป๋นเมื่อคืนนี้เปิ้นว่า 9 โมงลอ เปิ้นว่า 21 อี้ลอ 21 นาฬิกา มันไล่ตั้งแต่บ่ายโมงมาเนี่ย เปิ้นว่าบ่ายโมงก็เป๋น 13 นาฬิกาอะ 14 อะ 15 อะเนาะ 16 17 18 19 20 21 อะ ไปเรื่อยๆ นะ จ๋นเถิง 24 ปู้นน่ะ อ๋อ นี่ฮับเหตุก๋ารณ์เนาะ อ่ะ ญาติโยมโทรมาแล้ว อ๋อ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู โอ้ ใผหานี่หา เสียงเจียวอ่ะ อันนี้แม่สายพิณ กำมะยาเจ้า อยู่บ้านตงซ่าน อำเภอเมืองปาน จังหวัดลำปาง แม่เน่อเจ้า อ๋อ แต๊ เออ ดีแล้ว ดีแล้ว ฮับฟังชัดเจนดีก่อ เป๋นจาใดพ่องฮะ โอ้โห ม่วนเนาะเจ้าเนาะ ฟังแต่ชัดเจนดีเจ้า เสียงดังฟังชัดต้านพระครูเจ้า อ๋อ แต๊ ดี ดี เจ้า ผัวแก้วเมียแสง อันต้านพระครูเจ้า เดี๋ยวอันจะว่าสักหน่อยเนาะ เออ ว่าเต๊อะ ว่าเต๊อะ ว่า ผัวแก้วเมียแสง คองแปงจื่นจ้อย บ่ตุ๊กข์โศกต้องเคียงคาย ผัวเพศเมียยักษ์ ย่อมจักฉิบหาย เป๋นตี้ละอายตังหลายเปื้อนบ้าน ผัวดีเมียดี ใผก็อวดอ้าง เข้าของเงินคำ เออ เนาะเจ้าเนาะ เออ จริง เจ้า ก็ก๋ำลังใจ๋ต้านพระครูเนาะ เออ อนุโมทนาสาธุ สาธุ สาธุเจ้า โยมโทรมาจากเมืองปาน จังหวัดลำปาง อ้าว อันนี้มาอีกนี่หนึ่งสาย อ้าว เจริญปอน กราบไหว้สาเจ้า ต้านพระครู ใผหานี่ จ๋ำเสียงบ่ได้ แม่เจนจิลา บ้านปินเจ้า อ๋อ แม่เจนจิลา บ้านปิน อำเภอดอกคำใต้เนาะ จังหวัดพะเยา เจ้า เจ้า โอ้ ตึงสบายอกสบายใจ๋แต๊เนาะ ฟังปฏิทินนี่เนาะ แต๊ ฟังกั๋นนักกั๋นหลายอยู่ก้าเนาะ ฟังกั๋นนักกั๋นหลายเลยเจ้า เมื่อคืนบ่จั้งเยียะหยัง เออ นอนก็บ่หลับ ก็ฟังธรรมะ โอ้ เนาะ ก็ได้ฟังตึง ใค่ม่วนใจ๋ตึงแม่ ต้องฟังตึงวันเนาะ บางทีก็นอนบ่ค่อยหลับอะเนาะ เจ้า แต่คืนก็บ่ได้ยินสักกำอะ บ่มีสัญญาณจะได้ฮู้บ่ติด ได้ยิน อ๋อ แต่ แต่คืนนี้บ่ได้ฟังสักกำเลยเนาะ เจ้า บ่ได้ฟังเจ้า มันเป๋น ได้ นี่ได้ฟังเทศน์ มันเป๋นอนิจจังเนาะ จ้างมันเต๊อะ เจ้า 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 อันนี้ได้ฟังสดหมด อนุโมทนา เจ้า สาธุเน่อ แม่เจนจิลาเนาะ เจ้า กราบไหว้สาเจ้า เจ้า อนุโมทนาสาธุ เจ้า เจ้า อ้าว อันนี้ก็โทรมาจากดอกคำใต้เนาะ อำเภอพะเยามาแล้ว เมืองปาน ลำปางมาแล้ว ยังเจียงใหม่นี่เนาะ อันนี้ใผหา อ้าว เจริญปอน เจริญปอนเน่อ โยม ฮะ อ๋อ บ้านไร่เนาะ ป้อ อะหยังก่อ ป้อหวันเนาะ อ๋อ ป้อหวันบ้านไร่ เจ้ซ้อนเนาะ ลำปางเนาะ แต่ ดีแล้วเนาะ อู้กั๋นดีๆ ก็ดีกั๋นเนาะ คนเฮามันอยู่ตี้กำอู้กำจ๋าเนาะ อู้ผิดหูผิดหยัง อู้โขดอู้เกียด ใจ๊โกธะโมหะ มันตึงบ่ม่วนเนาะ กิ๋นข้าวก็ตึงบ่ลำนะ อู้กั๋นดีๆ กั๋นเนาะ น่ากะ มีหยังไว้ในใจ๋หั้น บ่ถ้าเอาออกมาหื้อเขาฮู้เขาหันนะ นั่นน่ะ นั่นน่ะ กิ๋นได้ไว้ในไห อย่ากิ๋นบ่ได้หื้อไว้ในใจ๋ เนาะ นั่นน่ะ กำโบราณเปิ้นก็ตึงว่าแล้วเนาะ คนเฮานี่บางทีมันก็เกิดจากกำอู้กำจ๋าลูกเนาะ อู้ผิดหูผิดต๋าไปก็ทำหื้อเปิ้นจัง เขาจังเนี่ย มันลำบากเหมือนกั๋นนะ กำอู้นี่ เพราะนั้นธรรมชาติเปิ้นถึงหื้อแป๋งไว้อันเดียวไง หูดังแป๋งไว้สองฮู ต๋าสองแก่น หูสองข้างอะเนาะ ปากแป๋งไว้อันเดียวปอเนี่ย มันยุ่ง อ้อ อนุโมทนาสาธุเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ อันนี้ก็ป้อหวันมาแล้วเนาะ อ้าว ต่อไป นี่มาแล้ว มาแล้วว่าไง เจริญปอน ใผหาเสียงก้อยแต่ว่า ฮะ อ๋อ แม่บัวคำ บ้านตุ้งหัวจ๊างนี่กา อ๋อ เวียงหนองล่องเนาะ เจียงใหม่ก็ละปูน ละปูนเนาะ ละปูน ลำพูนนี่เนาะ อำเภอเวียงหนองล่อง จังหวัดลำพูนนี่เนาะ แม่หยังก่อ แม่ แม่บัวคำ รับ ฟังชัดเจนดีเนาะ แม่ฟังคลื่นหยัง 91 90 95 เดี๋ยวเนาะ แม่เนาะ อายุ วัณโณ สุขัง พลัง แม่เน่อ อยู่ดีมีสุข เจริญปอน เจริญปอน อ้าว เวียงหนองล่องมาแล้ว จังหวัดลำพูน ต่อไปจะมีไหนแถม มาแล้วบ่ เจริญปอน เจ้า ไหว้สาเจ้า ท่านตุ๊ลุง ว่าได้ แม่คำนวณเน่อ แม่คำนวณ แจ้ซ้อนเนาะ เจ้า ติดต๋ามฮับฟังอยู่ อ๋อ ติดต๋ามฮับฟังอยู่ ฟังกั๋นนักกั๋นหลายอยู่เนาะ เจ้า ฟังหลายเจ้า หนาวมาแล้ว ฮักษาสุขภาพดีๆ เน่อ เจ้า ท่านก็เหมือนกั๋นเน่อ นั่นกะ เจ็บ ไข้ได้ป่วย ฮักษาสุขภาพ ลำบากเนาะ เจ้า เจ้า อ๋อ คนหนาวก่อเจ้า ก็หนาวแล้ว เย็น เจ้า จังก๋ำลังใจ๋เน่อ อนุโมทนาสาธุเน่อ แม่คำนวณ หรือแม่นวลนี่นะ เจ้า เจ้า อำเภอ กราบไหว้สาเจ้า อำเภอแจ้ซ้อน จังหวัดลำปาง โอ้ อันนี้มาไก๋เนาะ เอามานี่อีกสายนึ่งเนาะ อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ เออ แม่หยังก่อ แม่ แม่สุแก้ว บ้าน ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูน แม่สุแก้ว เจ้า ติดต๋ามตุ๊ลุงตลอดทุกวันพฤหัสเด้อ เออ ดีละ ดีแล้วเนาะ เจ้า ฟังอยู่เด้อ ฟังคลื่น 98.75 เนี่ย อ๋อ ชัดเจนดีเด้อตุ๊ลุง ชัดเจนดี แต๊ เออ เปิ้นก็สัญญาณไป เจ้า ดีๆ เจ้า ติดต๋ามอยู่เด้อ แต่โจยาโมนะ เจ้า ตั๋วอย่างเนาะ ดีๆ เจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุเจ้า สาธุ เจ้า อนุโมทามิ อันนี้ก็มาจากศรีเตี้ย บ้านโฮ่ง ลำปูนเนาะ เอา นี่มาอีก นี่หนึ่งสาย รอกั๋นไปวันนี้เนาะ เจริญปอน ไหว้สาเจ้า เจริญปอน โยม ดอยหล่อเด้อ โทรมาจากดอยหล่อเด้อ โอ้ อันนี้อำเภอดอยหล่อปู้นเนาะ โอ้ เจ้า จังหวัดเจียงใหม่ แม่หยังก่อ เจ้า แม่อวนเจ้า อ๋อ แม่อวน โทรมาจาก เจ้า ดอยหล่อ จังหวัดเจียงใหม่เนาะ ฮับฟังอยู่เนาะแม่เนาะ เจ้า เจ้า ฟังอยู่ ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะแม่เนาะ อ๋อ เจ้า ได้คติสอนใจ๋อยู่เนาะ เจ้า ได้ก่ะ ได้คติสอนใจ๋ก่ะ มันมีกี่ผูกเจ้า มีสามผูกแม่ ยังแหมผูก ครับ ผูก แหมผูกจบแล้วเนาะ เออ แหมผูกนี่จบอะเนาะ แต่ว่าเฮาก็แบ่งไปจักหน้อยอะก่ะ เจ้า เอามาพูดกำเดียวอะ มันจะจบเว้ย เจ้า อยู่ดีมีสุขเนาะแม่เนาะ เจ้า ไหว้สาเจ้า ดีอะ ดีเนาะ อายุ วัณโณ สุขัง พลัง เอ้า มาติ๊กๆ เอ้า ฮับติ๊กๆ เนาะ เอ้า อันนี้ก็มาอีกหนึ่งสายเนาะ อ้าว เจริญปอน ไหว้สาครับ เออ อันนี้ป้อข่าย ป้อหนานข่าย สอนดีเนาะ เออ ป้อหนานข่ายเนาะ ฟังจ๋นจบแล้วเนาะ นั่นแหละครับ ฟังตั้งแต่ต้นนะ ฟังตั้งแต่ต้นมาน่ะ อ๋อ โอ้ เข้าท่าดีเว้ย เออ เข้าท่า แต่ เข้าใจ๋ดี เข้าใจ๋ดีเนาะป้อเนาะ นั่นเนาะ สอนอกสอนใจ๋ดีแต๊ โอ้ แล้วแม่อุ๊ยอยู่หั้นน่ะ ก็อันว่าเปิ้นอยู่นอกปู้น อ๋อ เปิ้นก็บ่ได้ฟังเลย เปิ้นอยู่ เออ เปิ้นอยู่นอกปู้น เปิ้นฟังนอกปู้น อ๋อ วิทยุคนเครื่องนะ คนละเครื่อง นอกเดินเครื่อง ในห้องเครื่อง อันกะ ผมในห้อง เป๋นแบบ เอาคนเครื่องเลยเนาะ มันแย่งกั๋นเนาะ คนละเครื่อง เปิ้นพอทีวีตวย อ๋อ แต่ เออ เดี๋ยวเนาะ ได้ เข้าท่า เข้าท่าดี ได้คติสอนใจ๋อยู่หลายอย่างอยู่เนาะ โอ้ เข้าท่าดี สอนอกสอน เอ้ย ก็บางอย่างเฮาก็สามารถเอาไปเป๋นตั๋วอย่างได้เนาะ ครับ ขอต้านสุขเจริญเนอะ ดีเหมือนกั๋นนะ ขอเจริญ เจริญ อายุ วรรณะ สุขะ พละเนอะ เจริญปอนเนาะ ป้อเนาะ ป้อข่าย อยู่ดีมีสุขเนอะ ป้อเนอะ ครับ อยู่ดีมีสุข กิ๋นข้าวลำน้ำลงก็แล้วกั๋น อ้าว สายต่อไปเนาะ ญาติโยมคนไหนจะโทรเข้ามา 081993 เนี่ยเนาะ 4074 อะ รายการตี้ต้านก่ำลังฮับฟังอยู่นี้เนาะ ก็คือรายการประทีปธรรม วันเสาร์ เออ บ่ใจ้วันเสาร์ วันพฤหัสบดี แสดงโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เอามานี่อีกหนึ่งสาย เอ้า หายไปไหนอะ เออ กำเดียวหายแซ็บ โทรมาใหม่ โทรมาใหม่ ฮะ นี่เฮาตอบกลับ อ้าว ว่าไง ฮะ มีไหนอะ โอ้ ญาติโยมบางทีก็โทรทับกั๋นเนาะ เป๋นหยัง ความพยายามอยู่ตี้ไหน ความสำเร็จก็จะอยู่ตี้นั่นนี่เนาะ เฮาบ่ย่อท้อ เต็กเลขโทร มันโทรบ่ได้ก็ต้องโทรต่อไป เนี่ย นี่ก็มานี่แล้ว เอ้า เอ้า เจริญปอน โลย กราบนมัสการต้านพระคุณเจ้า เจริญปอน ป้อโทรมาจากไหน จื้อเสียงเรียงใด เฮ้ย โทรมาจากแจ้ซ้อน อำเภอเมืองปานเด้อ อ๋อ แจ้ซ้อน อำเภอเมืองปานเนาะ ครับ จังหวัดลำปาง จังหวัดลำปาง ป้อจื้อหยัง ป้อ ป้อน้อยฝนน่ะเหรอ อ๋อ ป้อน้อยฝน ครับ จ๋ำเสียงบ่ค่อยได้ มันเหมือนๆ กั๋น เนาะ เออ นั่นน่ะกะ ป้อน้อย ครับ ฝน เสียงดัง เสียงดังฟังชัด เสียงดังฟังชัดเจนดีเนาะ ครับ เข้าใจ๋ดีครับ เข้าใจ๋ อย่างเตโจยาโมนี่นะ เออ ดีอะเนาะป้อเนาะ ครับ ก็บางอย่างเอาไปเป๋นตั๋วอย่างได้ เฮามัน ครับ ละแล้วก็จ้างมัน ก็บอกหื้อลูกหื้อหลานเอา เล่าหื้อ ครับ ฟัง น่าสูเขาจะไปผิดเถียงกั๋นคัดเจ้นนี่กะ ป้อเตโจกับนางจับตาน่ะ เปิ้นมั่งมีสี ครับ สุขและเป๋นเศรษฐี เปิ้นอู้กั๋นลุ่งส่งกั๋นปออีกอะ สูเขาจะไปยังยาโมกับนางมาริกานี่บ่ได้นะ แม่นแล้วครับ เออ ก็เป๋นนิยายปรัมปราเปรียบเทียบเนาะ ก็ดี ครับ โอ้ ดี ดีครับ โอ้ ได้ใค่ฟังกู้คืนน่ะ เนอะ อนุโมทนาสาธุเนอะ ป้อน้อยผลเนี่ยเนาะ ครับ ฟังกั๋นนัก ฟังกั๋นหลาย ฟังได้ ครับ คติสอนใจ๋ เจริญนะครับเด้อ อายุวัณโณ เปิ้น อายุวัณโณสุขังพลังเนาะป้อเนาะ ครับผม เจริญปอน เจริญปอน อ้าว อันนี้มาอีกสาย เออ หายไปไหนอะ เออ นั่น อ้าว โทรมาใหม่ เออ มันหลุด โอ้ เออ ได้แล้วบ่ เจริญปอน ไหว้สาเจ้า ฮะ ไหว้สาเจ้า อ๋อ โทรมาจาก อยู่เมืองปาน หนองผือเวียง อำเภอดอกคำใต้นะเจ้า อ๋อ ฟังชัดดีเจ้า ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี ดี ดีอะเนาะ เจ้า ก๋ำลังอกก๋ำลังใจ๋นะเจ้า อนุโมทนาเนอะ สาธุ สาธุ เจ้า เจ้า อายุวัณโณสุขังพลัง มีอายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ มีอีกสายหนึ่ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอน น่ะ โยมโทรมาจากไหนฮะ จากเชียงลำปางเจ้า บ้านเมืองปานก่อ อำเภอเมืองปานก่อ ฮะ แจ้ห่ม แจ้ห่ม อ๋อ อยู่ในตั๋วเมืองแจ้ห่มเลยเนาะ อำเภอแจ้ห่มเนาะ เฮ้ย บ้านนอก เออ แต่ว่าอยู่ในอำเภอแจ้ห่มนั่นเนาะ เจ้า อำเภอแจ้ห่ม จังหวัดลำปาง จังหวัดลำปางเนาะแม่เนาะ แม่จื้อหยังหา จื้อแม่ทองเจ้า แม่ทอง แม่จันทร์ฟอง เออ แม่จันทร์ฟองเนาะ เจ้า บ้านหยังก่อ บ้านปงดอน บ้านปงดอน แม่จันทร์ฟอง บ้านปงดอน อำเภอแจ้ ตำบลปงดอน อำเภอแจ้ห่ม อำเภอแจ้ห่ม จังหวัดลำปาง เจ้า ฟัง มันอยู่ใน มันอยู่ตางใดของตั๋วอำเภอแจ้ห่มอะ ตะวันตก วันออก วันออกเจ้า อ๋อ วันออกตี้มีตุ้งอะหยังกีดกั้นหั้นนะกะ นั่นก่อ เจ้า มันอยู่ใต้เขื่อนเขียวเข้ามาเจ้า เออ บ่ได้เข้าไปกำเตื้อตางนั้นก็หันอยู่นะ ไปลำปางก็เหลียวไปผ่อตางนั้นก็บ้านตี้เต๋มกั๋นเนาะ เนาะ เอี่ยวห้องก็ได้แล้วเนาะ ก็นั่นแน่ ถ ถ้ามีเวลาโอกาสก่อนเนาะ มันจะบ่ค่อยมีเวลาโอกาสเลย ฮอดหมอน เจริญพรเจ้า ดี ดีเนาะแม่เนาะ ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ดีละ ดีละ อายุ วัณโณ เน่อ สุขัง พลัง อยู่ดีมีสุข ขอสุขภาพเน่อ หนาว นั่นน่ะ หนาว หนาว รักษาสุขภาพเนาะ หนาว หนาวมันเย็น ห่มผ้าห่มควันน่ะนะ มันเป๋นง่าย มันหายยากนะเนาะ อ่ะ อนุโมทนาสาธุนะแม่เน่อ อยู่ดีมีสุข เจ้า สาธุ เอาต่อไปเนาะ วันนี้เปิดโอกาสหื้อโยมโทรมานักหลายอยู่เนาะ แน่นหนาขนาดนักเหมือนกั๋นเน่อ โทรศัพท์เนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอนโยม อันแม่กองแลง อำเภอน้ำเย็น อำเภอเมืองปาน จังหวัดลำปางเน่อ เออ แม่กอง กองแลงกะ กองแลง แม่กองแลง อ๋อ แม่กองแลง อยู่ อำเภอเมืองปาน จังหวัดลำปาง ฟังอยู่เน่อ อำเภอเมืองปาน จังหวัดลำปางเนาะ เจ้า ติดต๋ามฟังอยู่เน่อ อ๋อ ดีแล้ว ดีแล้ว เป๋นก๋ำลังใจ๋เน่อ อายุ วัณโณ สุขัง พลัง เน่อ นี่แม่กองแลง อำเภอเมืองปานฟังกั๋นนักกั๋นเลยเน่อ ฟังกั๋นนัก แต่ว่าเปิ้นบ่ได้โทรเนาะ บางทีก็ เจ้า แม่เป๋นตั๋วแทน เจ้า โทรแต่มันเขียนมาต้มกั๋นน่ะก่ะ เออ นะ แม่เป๋นตั๋วแทนเหียเนาะ เป๋นหยัง เจ้า เป๋นหยัง เจ้า เจ้า ก๋ำลังใจ๋เจ้า เจ้า ขอบใจ๋อนุโมทนาเน่อ ส่งเสียงรายงานมาเนาะ ฟังชัดเจนดี เอามานี่หนึ่งสาย อ่ะ เจริญปอน เจริญปอน เสียงก้อยแต่ว่าหา ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ใผหานี่หา เสียงคุ้นๆ อยู่ หนาว หนาวก็ตุ๊ลุงมัน ก็หนาวอยู่ น้อยๆ เออ หนาว ยังบ่นักเตื้อ หนาวมอกๆ เนี่ยบ่ เออ หนาวมาเตื้อ หนาวมอก ๆ เนาะ เออ แม่ สบายดี อยู่พะเยาอะ ดอกคำใต้ อยู่พะเยา พะเยา บ้านถ้ำนี่ เจ้า เจ้า ว่า โอ้ บ่ได้เอิ้นหาตุ๊ลุงหลายเมิน เออ แต่แม่ตี้มา มาแอ่วหาหน้ากั๋นนี่ แม่ก็ เจ้า เป๋น เจ้า เจ้า เป๋นว่าตะคืนนี่ไปไกลนะตุ๊ลุง ไปไหน สถานีเปิ้นเอามาหาบุญช่วยใจแทนเนี่ยตุ๊ลุง เออ ไปไหน ตี้ไหน เมื่อใด ตะคืนนี้นะ สถานีตี้เฮาฟังกั๋นมาเยอะเนี่ย อ๋อ ใจ้ เอาหา เปิ้นเอามาหาบุญช่วยใจ บางวันตี้เปิ้นว่าเขาสัญญาหยังมาเปิ้น ไอ้มีธุระหยังเปิ้นจะเอามาหาบุญช่วยใจเนี่ยนะ เออ นั่นกะ มันเปิ้นบ่เสีย เปิ้นบ่เสียเวลา เออ ได้ฟังเมินนิดนึง บ่ได้แบบเปิ้นบ่ตอบเปิ้นมาหยัง ก็ฟังลวดไปเลย เออ แม่นน่ะ เปิ้นบ่ นี่เนาะ ได้ฟังนั่นนี่ ได้ฟังโจ้ไปเลยนะ แต่ ดีอะเนาะ นั่นว่าโปร่งสังขารกับเปิ้น แต่เปิ้นคือรู้ว่าบ่ นะ ถ้าเฮาไปวัด เฮาไปมันปฏิบัติธรรม ถ้าใก้แล้วก็ฟ้องกับโปร่งสังขาร โปร่งสังขาร ฟ้องก็ว่า ลงว่า โปร่งเตี้ย ไปโปร่งเตี้ย อย่างน้อยต้องไปโปร่ง ก็ปวดหลาย ใก้ เอาใก้ต๋ายแล้ว ไปข้างโปร่งเตี้ย ข้างโปร่งเตี้ย เออ นานาจิตตัง เออ อันเฒ่าๆ ก็โปร่งแล้ว โปร่งแล้ว เออ เป๋นหยัง ว่าอัน โปร่งก็ได้ บ่โปร่งก็ได้อีกอะ มันเป๋นหยังบ่ มันจะเป๋นคติเตือนใจ๋คนตุ๊ลุงบ่ เออ นั่นกะ คติเตือนใจ๋เฮาไว้ ธรรมเตโช ญาโม นี่ก็เหมือนกั๋นเนาะ อัน ถ้าคนใดฮู้ก็ตึงดี ว่าเป๋นผัวเป๋นเมียกั๋นนะบ่ นั่นกะ เตื้อๆ มันบ่อย่างอี้นั่นกะเนาะ มันอู้กั๋นบ่ม่วนอะ จั่งผิดเถียงกั๋น ละขว้างกั๋นไป ป่อยหื้อลูกเวเหหนเนาะ เออ เป๋นกำพร้า ป้อแม่ คนเดียว ลุงคนเดียวทำให้เขาว่าจะมีเป้าหมายหยังบ่ นั่นแหละ เขาทำอันประมาทนะลุง เออ เนาะ มันเป๋นอย่างอั้นเนาะ บ่ใจ้ว่าใผนะ เพราะว่าเจาะจงใส่ใผอะ เออ นั่นน่ะ มันส่วนมากนี่เนาะ มันเป๋นไปอย่างนั้น ถ้าได้มาฟังคติสอนใจ๋อย่างใดพ่อง มันก็จะได้ลด อะหยังไป ก็จะดีไปอะนะ นอกจากว่าจะบ่ยอมฟัง หรือว่าฟังแล้วก็บ่นำไปกึ๊ด ฟังแล้วก็แล้วไป ก็บ่ได้ประโยชน์หยังเนาะ อันเขาม่วนก็ยังว่าเนาะวะ เขาม่วนยังฟังละครก็ต๋ามเต๋อ เออ นั่นแหละ ความจริงละครเปิ้นก็มีนะ เปิ้นก็แสดง เปิ้นก็นี่หยัง เขามีคติอยู่เหมือนกั๋น ถ้าเฮาฮู้จักแยกแยะเนาะ ความจริงมันดีๆ ตี้มันเป๋นเม็ดเป๋นแก่นถูกบ่ นั่นก่ะ มันมีตึงดีและบ่ดีอะ เฮาก็ต้องเลือกอะ เจ้า รบกวนตุ๊ลุงก่อน อีกก่อนเน่อเจ้าเน่อ เจริญปอนเน่อ โยมเน่อ จ้ะ ยัง เน่อ อยู่ดีมีสุข อ้าว อันนี้ก็โยมได้โทรมาจากพะเยานะ ดอกคำใต้ ตี้ไหนแถมตี้ยังบ่มาเนาะ เมืองฝางกั๋นเนาะ ดอยหล่อมาแล้ว ลำพูนมาแล้วเนาะ ลำปางมาแล้ว พะเยามาแล้ว ยังเมืองฝาง ชัยปราการ นี่เนาะ ถ้าแล้วมีแผวตั๋วเมืองลำปางปู๊นก่อย โอ้ ดังไปไก๋เหมือนกั๋นเนาะ เปิ้นได้เกาะสัญญาณไปต่อๆ กั๋นไปอะกั๋นเนาะ ก็ดีเนาะ เฮาได้ยินได้ฟังหลายรสหลายชาติ หลายรูปหลายองค์ ต่างก็มาแสดงธรรม เฮาได้ยินได้ฟังหลากหลายนะ ก็เป๋นสิ่งตี้ดีอะเนาะ เหมือนกับเฮากี่ข้าวเนี่ยก่ะ เปลี่ยนอาหารพ่อง เอาไปกิ๋นอาหารของเก่าก็เบื่อ ก็แล้วแต่เนาะ เฮาจะกึ๊ดจาใด หยังจาใด ก็ รายก๋านนี้ก็เป๋นรายก๋านประจ๋ำวันพฤหัสบดีนะ ทุกวันพฤหัสไอ้เต๊อะ รายก๋านนี้ก็เรียกว่ารายก๋านประทีปธรรม ประทีปก็คือแสงสว่าง หรือว่าเป๋นเหมือนกับเตียนเนี่ย เหมือนกับโกมเนี่ย ต๋ามหื้อมันแสงสว่างส่องตางเดินเนี่ย แต่ว่าอันนี้เป๋นแสงสว่างส่องตางเดินของชีวิตนะ ของจิตใจ๋ เนี่ย เฮาไปต๋ามถนนหนตางนี่ มันมีแสงไฟฟ้าอะหยังส่องสว่างตางเฮาเดินนี่ จะเดินเท้า เดินรถ เดินหยังก็สะดวกสบายเนาะ มันก็จะได้ฮู้ได้หันอะหยังหมดเนี่ยเนาะ แต่ก็บ่ควรจะมัวเมาประมาทเน่อ เหลียวซ้ายแลขวาผ่อตังหน้าตังหลังพ่อง บางทีขโมย คนบ่ดีมันถ่อมตวยก้นเฮามา พอเฮาเผลอมันฮูดเอาสายสร้อยเฮาก็ดี หรือจี้ปล้นเฮาอย่างกั๋นเนาะ ถ้าเฮาหันบ่จับก๋านก็ลัง จะหลบก็หลบลังดี เข้าใจ๋ฟั่งไปตี้ไฟแจ้งตี้คน มีคนอยู่เนี่ยเนาะ มันจะได้ฮู้ได้หันเป๋นพยานหื้อเฮาอย่างนั้น เนี่ย บ่าเดี่ยวนี้ไปไหนนะ ญาติโยมตังหลายเอ๋ย มันมีแต่อันตรายเนาะ เนี่ย ต๋ามธรรมดานี่ กำโบราณเปิ้นก็ตึงว่าเนาะ คนเดียวหัวหายอะ สองคนเปื้อนตายอะ สามคน สี่คนกลับบ้านได้อะ นะ เป๋นไปอย่างเนี้ยนะ ในสมัยปัจจุบันนี้เนี่ย บ้านเมืองก็ตุ๊กข์ยากอยากกั้นเนาะ ไปบ่ปอมีโรคโควิดแถม อย่างบ่าเดี่ยวนี้ ฮู้ข่าวเพิ่มมาอะ แต่ว่าข่าวจริงก็มีนะต้าน ข่าวปลอมก็มีนะ จะไปฟังนับนั่งเจื้อเน่อ มันมีตังข่าวจริงและข่าวปลอมนี่เนาะ เอา ฮับโทรศัพท์นี้ก่อนเนาะ เจริญปอน เจ้า กราบนมัสการเจ้า อ๋อ เจริญปอน แม่โทรมาจากไหน อันนี้แม่จงดีอยู่เมืองฝาง โอ้ แม่จงดี ป้อหมอสุนทรนะกะ อินทร ป้อหมออินทร อินทร อินทร แต่ เออ เจ้า ว่า โทรมารายงานว่าฟังอยู่เน่อเจ้า อ๋อ ชัดเจนดี อยู่ดีมีสุขเนาะ แม่ แม่อยู่เมืองฝางเนาะ บ่ใจ้ชัยปราการ ผู้เตื้อ เจ้า เข้าใจ๋ผิดว่าอยู่ชัยปราการ แต่เมืองฝาง ลุง เมืองว่าอยู่ชัยปราการ เออ เมืองฝางนี่มันอยู่เหนือชัยปราการเนาะ เจ้า อยู่เหนือชัยปราการ เออ มาลุกตางเจียงใหม่จะปะชัยปราการก่อนเจ้า เออ แต่จากหั้นก็เป๋นเมืองฝางไงเนาะ แล้วก็เป๋นต้าตอนบ่เนาะ เจ้า เออ ออกไปเจียงฮายบ่เนาะ ก่อนเฮาเกยไปตางนั้นหลายเตื้อเหมือนกั๋น ลงมาขึ้นดอยเหมือนกั๋นเนาะ ต๋อนนั้นนะ เจ้า เขาเรียกตุ๊ลุงมางานศพเนาะ ตี้วัดบ้านศรีเวียง เออ แม่น ก็ผ่านนั่น เขาเจ้าไป แต่ผ่านไปได้ อ๋อ เจ้า ผ่านไป วันหน้าถ้ามาก็จะ โอ้ นิมนต์ฉันเพลด้วยกั๋น ร้านอาหารอยู่ข้างบ้าน อ๋อ อยู่ติดกับถนนนะกะ ตี้ถนนใหญ่เลยจ้ะ อ๋อ เลยเจ้า เดี๋ยวเนาะ ร้านอาหารจื้อหยัง ฮะ ร้านลาบสามพี่น้อง อ๋อ สามพี่น้องนี่เนาะ จ้ะ เป๋นบ้านพระเจ้าตี้เป๋นร้านต้นนี้ แต่ร้านสามพี่น้อง ทำอยู่ อาหาร เจ้า พื้นเมือง แต่พระเจ้านี่ทำต้นบุญจงดี อ๋อ คำว่าต้นบุญจงดีนี่มันเป๋นจะใด ทำจะใด ทำฝีมือ เป๋น เจ้า ทำงานฝีมือ ประดิษฐ์ประดอย ทำต้นโพธิ์เงินโพธิ์ทองเนี่ย แต่นะ เออ โพธิ์เงินโพธิ์ทองเนาะ เจ้า นกยูงนะ ดีอะเนาะ อยู่ง่อมๆ อยู่บ่ได้บ่ได้ มันก็บ่ค่อยม่วน เจ้า มันมีลูกหลานเลี้ยงเนาะ เปิ้นไปอยู่ตี้อื่นหมดลูกหลาน อ๋อ ลูกหลานก็มี แต่บ่ได้อยู่ตวยเนาะ เขาก็ไป ได้อยู่ตวยสักคน เออ เปิ้นเลี้ยงคนเดียวเปิ้น เปิ้นบ่หื้อเฮาเลี้ยง เออ อันแต่ เจ้า ก็ดี เฮาก็บ่ได้ห่วงหาอะไร บ่ได้หยังมากนักเนาะ อะไรอยู่ เวลาเขามานี่ไห้ใส่ก้นเขา โอ้ แต่เขาก็มาแอ่วหาอยู่พ่องก้า บ่อยๆ อยู่ เจ้า นั่นแหละ คนกรุงเทพฯ มาเดือนละครั้ง คนเมืองนอกมา 6 เดือนครั้ง เออ แม่มีลูกกี่คนอ่ะ มีสองคนเจ้า อ๋อ สองคนเนาะ คนโตเป๋นผู้หญิง เป๋นเภสัชกร อยู่เมืองนอก เมืองจีนปู๊น อ๋อ เมืองนอกเนาะ คนผู้ชายนี่เป๋นวิศวะ โตโยต้า กรุงเทพฯ มีหลานหลายคนแล้วเนาะ ออกมา หลานสองคนเจ้า ดีๆ เนาะแม่เนาะ สบายใจ๋ เขามีก๋านมีงานทำ เขามีฐานะ มีหยัง เป๋นคนดีของป้อแม่ บ่กิ๋นเหล้าเมา เจ้า บ่เล่นก๋านพนัน บ่ เป๋นลูกแก้ว เป๋นสองคน เป๋นคนดีทั้งสองคน เออ อันน่ะดี เป๋นโจคเป๋นบุญของเฮานั่นน่ะ เนาะ แต่โลก ละ เขาก็หื้อค่าขนมตวย เออ แต่ ความจริงบ่ทำหยังก็ตึงได้กิ๋นเนาะ เออ แต่เขาก็ทำ เขากึ๊ดเถิงบุญคุณเมื่อเขาน้อยเป๋นละอ่อนเนี่ยเนาะ เจ้า เออ เฮาหื้อขนมเขา บ่าเดี่ยวเขาหื้อขนมเฮา เจ้า เดี๋ยว เป๋นคนดีทั้งสอง เออ เดี๋ยวเป๋นบุญเน่อแม่เน่อ ได้ลูกดี เจ้า ดีเนาะ ได้ลูกดี เป๋นบุญแต๊ๆ เจ้า อนุโมทนาสาธุเน่อแม่เน่อ อยู่ดีมีสุข เจ้า กราบนมัสการเจ้า โทรมาแจ้งว่า เออ เมืองฝางก็ฟังกั๋นอยู่เน่อเนาะ เออ เจ้า แต่ อ๋อ เจ้า กราบนมัสการเจ้า เจริญปอน เจริญปอน แม่จงดี เอา ยังฮับได้แหมหนึ่งสายโยม จะหมดเวลาละ อ่ะ หนึ่งสาย ใผจะเป๋นสายสุดท้าย ตะกี้แม่จงดี เมืองฝาง โยมตี้จั่งเกยเอาส้มมาฝาก บักกอกใส่น้ำพริกมาฝาก เออ เอามาแจกคือญาติโยมแถม ก็อนุโมทนาเนาะ สาธุ เอา รายก๋านอันนี้เรียกว่ารายก๋านประทีปธรรม วันพฤหัสบดี ต๋อนนี้มาเถิงช่วงสุดท้ายแล้ว ก็หมดเวลาพอดีเนาะ ก็ขออนุโมทนาสาธุกับญาติโยมตังหลาย ตี้ฮับฟังรายก๋านอยู่ในขณะนี้ ตลอดเถิงสถานี ทุกสถานีเนาะ ตี้ได้ก็เอาสัญญาณไป